สุดยอดผู้ปกครองดีเด่นแห่งชาติ ย่าลำ ย่าของน้องอ๊ะอาย จัดโรงทานแจกกันอยู่หลังเวที กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับผู้ปกครองของศิลปิน ท่านผู้ชมเนาะ ก่อนจะไปเว้าเรื่องนั้น พวกเฮามาทักทายสบายดีแบบคือเจเบาลาวเว้ากัน ทักทายกันแบบทุกมื้อทุกมื้อ หวังว่าทุกคนคงจะบ่เบื่อบ่หน่ายบ่ซังขี้หน้าของเจเบาลาวเนาะ อากาศโคตรร้อนท่านผู้ชมเอ้ย มื้อนี้ทุกคนพากันไปอิหยังแน่ มื้อนี้เป็นวันเสาร์ เป็นวันพักวันผ่อน คือข้อยเข้าป่าหลังบ้าน ไปหามดส้ม ไปหาหนอนมดส้ม ท่านผู้ชมเอ้ย ไปเจอสองฮัง ฮังบักใหญ่เลย ฮังแรกนี่ได้น้อยเดียว ฮังแรกนี่ถ้านับเป็นหน่วยนี่ไข่มันหลายหลาย แต่ว่ามันน้อยน้อยน้อยกว่าไม้จิ้มฟัน แต่ว่าฮังที่สองนี่ใหญ่ใหญ่ ฮังใหญ่อีหลี แต่ว่าส่วนใหญ่แล้วมันอยู่สูงแล้วแทงลงมาก็ตกหะตกหันใส่พื้นไปเบิด ท่านผู้ชมเอ้ย ตายแล้ว เราเป็นอันนั้น เสียดงเสียดาย แต่บัดสุดท้ายก็เฮ็ดมาได้ถ้วยใหญ่ทำนี่เด้ท่านผู้ชม เอามาตีใส่ไข่ เอาเกลือ เอาแป้งนัวอิหยังใส่ แล้วก็เอาผักหอมผักแหมลง เอามานึ่ง ไข่ไก่มาเจอไข่มดส้ม เอามานึ่ง มันก็บานอวยยวย ปัจจุบันนี้กำลังนึ่งอยู่หม้ออยู่ แล้วก็สิเฮ็ดให้ สิถ่ายให้ท่านผู้ชมเบิ่ง ไผอยากเห็นคลิปเจเบาลาวไปหาอยู่หากินหาแหย่ไข่มดแดง ให้ไปเบิ่งช่องเป็นภาษาไทยเด้อ ความเชื่อตามด้วยภาษาอังกฤษ JN เนาะ โอเค กลับคืนมาสู่หัวข้อของพวกเฮามื้อนี้ นอกเรื่องไปแล้วท่านผู้ชมเอ้ยเนาะ ทักทายสบายดีกันช่วงแลงๆ อากาศก็ร้อน จบคลิปนี้เจเบาลาวก็จะลงน้ำหาปูหาปลาวันพักวันผ่อน อันเรื่องปูเรื่องปลานี่บ่ทันได้ซื้อกิน เจเบาลาวไปดำตอนกลางคืน พอได้กินอยู่ท่านผู้ชมเนาะ มื้อนี้เคลียร์ไปเคลียร์มาเบิ่งซอกหาข้อมูล ส่วนใหญ่แล้วข้อมูลเกี่ยวกับวงการหมอลำ มื้อวานนี้กับมื้อนี้บ่ค่อยมีหลาย มีก็บ่ค่อยเป็นข่าวโด่งข่าวดัง เพราะว่าทุกมื้อนี้มันมีข่าวระดับโลกที่มาโด่งมาดัง นั่นก็คือข่าวของอันนาแผ่นดินไหวอยู่ทั้งประเทศพม่า แล้วก็กับประเทศไทย ปัจจุบันนี้หลายพรรคหลายพวกหลายชาติ พยายามที่เข้าไปช่วยเหลือประเทศที่พัฒนาน้อย นั่นก็คือประเทศพม่า ส่วนประเทศไทยยังบ่ทันได้รับการช่วยเหลือจากประเทศอื่นเทื่อ เพราะว่าไทยยังบ่ทันได้ตอบรับ เพราะว่าความสามารถเรื่องการกู้พอกกู้ภัย เครื่องมือที่ทันสมัย ประเทศไทยค่อนข้างว่ามี คือกับประเทศที่เจริญเพิ่นเองมีแล้ว เพราะฉะนั้นเขาจึงบ่ให้ประเทศอื่นที่เข้ามาช่วยเหลือนะ เพราะว่าเขาก็มีความสามารถเบิ่งแยงตนเองได้แล้ว ก็ต้องขอชมเชยเนาะ ก็หวังว่าคนที่ติดอยู่ในตึกหั้นมันก็น่าจะออกมาได้เป็นที่เรียบร้อยและตลอดปลอดภัย อาจจะมีแหละเสียชีวิต แต่ขอให้มันเสียน้อยที่สุดเด้อเนาะ อยู่ทางประเทศไทยก็ได้ เรื่องแบบนี้บ่มีไผอยากให้เกิด เคลียร์ไปเคลียร์มาแล้วไปดันเจออีกคลิปหนึ่ง คนอื่นอาจจะบ่สงสัยและก็บ่สนใจ แต่ข้อยเบิ่งแล้วข้อยก็วิเคราะห์ เบิ่งแล้วเบิ่งอีก เบิ่งลืมไปลืมมาเกือบนาทีหนึ่งพุ้นน่ะท่านผู้ชม ข้อยก็มั่นใจว่ามันแม่นเรื่องจริงอีหลีบ่เรื่องนี้นะ ครอบครัวของน้องอ๊ะอาย ครอบครัวของเสียงวิหค นอกจากจะเป็นคนที่ใจสปอร์ต ใจบุญสุนทาน มีความงามทางด้านจิตใจ มีความงามทางด้านหน้าตา ทั้งนอกและในก็มีความงาม ใจบุญสุนทาน น้องอ๊ะอายก็เช่นเดียวกัน น้องอ๊ะอายน่ะ ไปเซเว่นไปเห็นหมูเห็นหมาเห็นมอกเห็นแมว ก็ซื้อซี้นซื้อปลาซื้ออาหงอาหารไปให้สัตว์เหล่านั้น เบิ่งแหม ไปเจอคนที่ด้อยโอกาสกว่าก็ช่วยเหลือก็ซื้อให้ซื้อของให้ เอ๊ะ แล้วเป็นแนวนี้แม่นผู้ใดบอกผู้ใดสอนเนาะ แล้วแม่นได้จากผู้นี้ มื้อนี้ย่าลำ อยู่บ่อยู่ย่าลำก็ไปเหมาไอติม ไอศกรีมของเขาท่านผู้ชมเอ้ย แล้วก็มาเปิดให้เป็นโรงทาน อันนี้มันเรื่องจริงหรือบ่แม่นเรื่องจริง คันบ่แม่นเรื่องจริง ก็เห็นคนมาต่อคิวต่อแถวกัน มาเอาเด้ซั่นน่ะ ย่าอ๊ะอายเป็นคนที่นั่งตักเอง จับถ้วยจับจอกของขนมไอศกรีมมาตักใส่ตักใส่ แล้วก็มายายให้บรรดา บ่แม่นแต่เฉพาะคนที่เป็นสมาชิกวงเสียงวิหคเด้ คนที่มาบุญมางานเนาะ มาช่วยเวียกอยู่วัดนี่ ก็พากันหลั่งไหลกันมาเอาท่านผู้ชม มันแม่นเรื่องจริงบ่นี่ มาสังเกตดู ข้อยเห็นหลายครั้งหลายคราวแล้วเด้ ย่าของน้องอ๊ะอาย ย่าลำนี่นะ สุดล่าสุดนี่ ก็แม่นเพิ่นกับน้องอายไปซื้อซี้นหมูมา ซื้อเนื้อหมูมา มาฟักมาคั่ว เพื่อจะเฮ็ดลาบเฮ็ดก้อย เอาไปส่งให้บรรดาคอนวอย ส่งให้บรรดาผู้ที่อยู่เบื้องหลังของวงเสียงวิหค เบิ่งแม้ความดีของย่าอายน่ะ แทนที่น่ะ เว้าตามซื่อ คนเคยทุกข์เคยยาก อันเงินคำกำแก้วด้ามพันสองพันนี่ต้องหวงต้องแหนเอาไว้ได้ กว่าว่าเฮาจะหามาได้ 1,000 นี่สองคนนี่ช่วงทุกข์ช่วงยากกุ้มเป็นเดือนพุ้นได๋ ซื้อข้าวซื้อน้ำเอาไว้ได้ท่านผู้ชมเนาะ แต่ว่าบ่ เขาบ่ คือย่าอายกับน้องอายนี่เขาคิดอยู่ในใจเสมอว่า เขามายืนอยู่จุดนี้นี่มันไกลเกินฝันแล้ว บ่จำเป็นต้องท้าให้ตนเองมีบ้านหลังใหญ่ บ่จำเป็นต้องท้าให้ตนเองมีรถคันงามขี่ บ่จำเป็นต้องท้าให้ตนเองมีเงินฝากอยู่ธนาคารหลายล้านบาท บ่จำเป็นเลย บ่จำเป็น เขาบอกว่าเขาอยู่จุดนี้เขามีเงินซื้อข้าวซื้อน้ำกินทุกมื้อทุกคาบ เขาก็มีความพอใจแล้ว และเหลือจากซื้อกินแต่ละมื้อ เอาไปทำคุณประโยชน์ให้แก่สังคม โดยการไปช่วยเหลือ บ่ว่าจะช่วยเหลือทีมงานอยู่ในวงเดียวกัน บ่ว่าจะเฮ็ดโรงถอกโรงทาน ดังเช่นมื้อนี้เฮ็ดโรงทานไอติม เฮ็ดแนวนี้แหละ ถึงว่ามันบ่ร่ำบ่รวย แต่มันมีความสุขอยู่ในใจ ข้อยขอสนับสนุนเจ้าเด้อ ข้อยขอย่องยอชมเชยเจ้า ย่าลำ ย่าของน้องอาอายนะท่านผู้ชมเนาะ เอาไปเบิ่งคลิปนี้ก่อน แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไปก็แล้วกันเนาะ เบิ่งคลิปสั้นๆ ว่าเจบ่าวลาวขี้ตั๋วว่าไหม ไปเบิ่งซะก่อน แล้วจึงมาพ้อกันเด้อ ยายสวัสดีค่ะ ครับ ร่วมทำบุญ ครับ มาร่วมทำบุญทำพิธีนะครับเนาะ มาได้เรื่อยๆนะพี่น้องเด้อ จนฮอดวันรับรับเฮา ครับ เอาตักแม่เฮา ตัก ตัก ผู้ใดแม่ใดนี่แม่ เอาย่าอาอายแม่ อาอายนี่ ย่า ครับ สำหรับ เจ้าว่าแม่นหลานกับผู้งามคือหลานเล่าแล้วเนาะ อันหลานสิผู้งามได้ไปซั่นน่ะ ย่าบ่พางามเนาะ มาบ่เอามา มาเฮ็ดซอยเล่า เล่าตักผู้เดียวบ่ไป เห็นบ่ทุกคน มันเป็นอีหลีแม่นบ่ แม่นย่าลำอีหลี ผู้ที่เขาถ่ายคลิปเพิ่นก็บอกว่า ย่าของน้องอาอายนั่นตั๋ว โอ้ย เพิ่นผู้ดีผู้งามได้ย่าเนาะ ผู้ดีผู้งามคือหลานเนาะ น้ำใจงามพร้อมว่านี่ บางคนก็บ่ฮู้ อันนี้ผู้ใดเนาะ โรงทานผู้ใดเนาะ ก็ย่าน้องอาอายนั่นตั๋ว ศิลปินดังประจำเสียงวิหคนั่นนะ ว่าซั่น โอ้ คนก็ว่า เว้าชื่อน้องอาอายมา คนอื่นก็ฮู้ โอ้ ทันทีเลยนี่ คนฮู้จักน้องอาอายเบิด อาจจะบ่ฮู้ย่าลำแม่นเลย บางคนก็อาจจะบ่ฮู้ย่าลำว่าเป็นผู้ใด เพิ่นเป็นผู้ใด เพิ่นคือสิมีเงินมีคำเนาะ เพิ่นคือเฮ็ดโรงทานไอติมแจกช่วงฮ้อนๆแบบนี้ ว่าซั่นเด้ พอสุดท้ายแล้วคนบอกว่าย่าอาอาย โอ้ คนก็ดีอกดีใจได้กินของย่าอาอาย ได้กินของน้องอาอายเนาะท่านผู้ชมเนาะ หลังจากนั้นก็เจอพายุใส่ บ่ฮู้ว่าปัจจุบันนี้เซาแล้วหรือยัง ก็หวังว่าจะให้มันเซาและได้ทำการแสดงเด้อ เพราะศิลปินกินเงินมื้อ บ่แม่นกินเงินเดือน ได้แสดงจึงได้เงิน แล้วก็ขอให้ฝนหยุดเซาแล้วก็ให้ได้ทำการแสดงเนาะ คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี